แนวทางลาวพัฒนาและกะฮานอยของปู่ฤๅษีภุชงค์นาคราชประจำมื้อนี้ 9 กุมภาพันธ์นะครับ เป็นเพียงแค่แนวทางเด้อ โปรดใช้วิจารณญาณนะครับ ปู่ให้เด่น 4 2 9 ครับ 4 2 9 เป็นเพียงแค่แนวทางเด้อ ขอให้ทุกท่านโชคดีครับ